హలో నమస్తే. సుదర్శ హోమియోపతి ఛానల్‌కి స్వాగతం. కామన్‌గా కోల్డ్ నుంచి సీరియస్ ఇన్ఫెక్షన్స్ వరకు ఎన్నో డిసీజెస్‌కి కామన్‌గా ఉండే సింప్టమ్ అనేది కఫ్. అయితే ఈ కఫ్ గురించి కొన్ని విషయాలు ఈ వీడియోలో తెలుసుకుందాం. అంటే కఫ్ ఏ కండిషన్స్‌లో సీరియస్ అని మనం గుర్తించాలి అన్నది ఈ వీడియోలో మనం తెలుసుకుందాము. నార్మల్‌గా కఫ్‌ని 3 రకాలుగా విభజించారు మెడికల్ పరంగా. ఒకటి అక్యూట్, 2 సబ్ అక్యూట్, 3 క్రానిక్. అయితే అక్యూట్ అనగా కేవలం 2-3 వారాల్లో తగ్గిపోయేదాన్ని మనం అక్యూట్ కఫ్ అంటాము. రెండవది సబ్ అక్యూట్. అయితే 3-8 వారాల వరకు ఉండేదాన్ని మనము సబ్ అక్యూట్ అని పిలుస్తాము. మూడవది క్రానిక్. అంటే మోర్ దెన్ 8 వీక్స్, 8 వారాల కంటే ఎక్కువగా ఉండేదాన్ని మనము క్రానిక్ కఫ్ అని పిలుస్తాము. ముందుగా అక్యూట్ గురించి తెలుసుకుందాము. దీనికి సీజనల్ వైరల్ ఇన్ఫెక్షన్స్ అంటే జలుబు, గొంతు నొప్పి, జ్వరం, గొంతులో గరగర వీటితో పాటు కఫ్ ఉండే అవకాశం ఉంటుంది. ఇవన్నీ ఉంటాయి. అయితే ఫీవర్ అలాగే ఇన్ఫెక్షన్స్ తగ్గాక కూడా కఫ్ తగ్గడానికి 1-3 వారాలు అనేది టైం పడుతుంది సాధారణంగా. ఒకటి ఈ ఇన్ఫెక్షన్స్‌లో మనం అక్యూట్ కఫ్ చూస్తూ ఉంటాము. రెండవది వచ్చేటప్పటికి అక్యూట్ దేంట్లో చూస్తామంటే అలర్జిక్ రైనైటిస్ అని చూస్తాము. అంటే దీర్ఘకాలికంగా తుమ్ములు, జలుబు, కళ్ళు దురదలు ఉండేవారికి ఈ దగ్గు కూడా ఉండే అవకాశం ఉంటుంది. అయితే ఇది అక్యూట్ కండిషన్. ఎందుకంటే అలర్జీ వచ్చినప్పుడల్లా వస్తూ పోతూ ఉంటుంది సీజనల్‌గా. అయితే దీనికి తగినటువంటి కోర్స్ వాడితే ఇది 1-3 వీక్స్‌లో సెట్ అయ్యే అవకాశం ఉంది. దీన్ని మనం అక్యూట్ కఫ్ అని పిలుస్తాము. ఇకపోతే రెండవది సబ్ అక్యూట్ కఫ్. ఇది 3-8 వారాల వరకు ఉంటుంది. అయితే దీనికి వాతావరణం మార్పు, ఎన్విరాన్మెంట్ పొల్యూషన్స్ వల్ల, స్మోక్ చేయటం వల్ల, అలాగే మ్యూకస్ అనేది ఎక్కువగా ఉండటం వల్ల, గొంతులో మ్యూకస్ స్టోరేజ్ ఉండటం వల్ల మనకు పడుకున్నప్పుడు దగ్గొచ్చే అవకాశం ఉంది. పడుకున్నప్పుడు, కూర్చున్నప్పుడు కూడా. అలాగే ఇది అంత ప్రాబ్లమాటిక్ కాదు. ఎప్పటివరకంటే మనము ఎప్పటివరకైతే జాగ్రత్తలు తీసుకుంటామో అప్పటి వరకు ఇది ప్రాబ్లమ్ గాదు. రెగ్యులర్‌గా ఎక్సర్సైజ్ కానీ, డైట్ చేంజ్ కానీ, దాంతో పాటు బ్రీతింగ్ ఎక్సర్సైజెస్ ఇవన్నీ చేస్తూ ఉండటం వల్ల, ఫ్రెష్ ఎయిర్‌కి ఉండటం, ఇవన్నీ చేస్తూ ఉండటం వల్ల దీన్ని కంట్రోల్ చేసుకునే అవకాశం ఉంది. ఇకపోతే మూడవది క్రానిక్ కఫ్. ఇది 8 వారాల కన్నా ఎక్కువ ఉండేదాన్ని మనం క్రానిక్ కఫ్ అని పిలుస్తాము. దీనికి కారణాల్లో మొదటిగా ఆస్తమా, ఉబ్బసం. దీనివల్ల సంవత్సరం పొడవునా కఫ్ ఉండే అవకాశం ఉంది. ఇకపోతే రెండవది జీఈఆర్‌డి అంటే గ్యాస్ట్రో ఈసోఫేగల్ రిఫ్లెక్స్ డిసీజ్. పైకి ఇది తన్నటం వల్ల యాసిడ్ రిఫ్లెక్స్ జరగటం వల్ల కఫ్ వచ్చే అవకాశం ఉంది. ఇకపోతే మూడవది సిఓపిడి అంటే క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్. ఇది ఎక్కువగా సిగరెట్ కాల్చే వాళ్ళలో మనం చూస్తాము. దీనివల్ల కూడా దీర్ఘకాలికంగా దగ్గొచ్చే అవకాశం ఉంది. ఈ క్రానిక్ కఫ్ అనేది ఇబ్బందికరంగా ఎప్పుడొస్తుంది అంటే దగ్గుతో పాటుగా బరువు తగ్గుతూ ఉన్నప్పుడు, అంటే కఫ్‌తో పాటు బరువు తగ్గుతున్నారు, వెయిట్ లాస్ ఉండడము, అలాగే ఆకలి తగ్గుతుంది కఫ్‌తో పాటు. అలాగే దగ్గుతున్నప్పుడు రక్తం కనిపిస్తే వెంటనే మనము నెగ్లెక్ట్ చేయకుండా చూపించుకోవటం, అలాగే ఫర్దర్ ఇన్వెస్టిగేషన్స్‌కి వెళ్ళడం చాలా అవసరం. ఇదండి ఈరోజు వీడియో. ఈ వీడియోలో మనము కఫ్ స్టేజెస్, అలాగే ఎప్పుడు ఇది సీరియస్‌గా మనం తీసుకోవాలి అన్న దాని గురించి తెలుసుకున్నాం కదా! అలాగే మరింత ఇన్ఫర్మేషన్ కోసం మా ఛానల్‌ని లైక్, షేర్ మరియు సబ్స్క్రైబ్ చేసి ఫాలో అవ్వండి. థాంక్ యూ.